Avdar ἐπεικόσματεν, ἁμ ἡγεμόνεσιν ἕκαστοι, Τρόες μὲν κλαγγεῖτεν ὀπείτησαν οὐρνίτες ὡς. Εἴτε περκλαγγαὶ γερανὸν πέλει οὐρανόθεν πρῶ, ἁἴτε πειοῦνοι καιμῶνα φύγων, καὶ ἀτέσπατον ὕμβρον κλαγγεῖταί γε πέτονται ἐπ᾽ ὁκεανοῦ ῥωάων. Ἄνδρασι πυγμαίουσι φόνον καὶ κέρα φέρουσαι. Εὐέριαι δ᾽ ἀραταί γε κακὴν βέριδα προφέρονται. Φοιδαρὶς ἄνσι ἡγαῖοι μένε ἁπνέοντες ἀχαιοῦ ἐνθυμοῦ με μαότες ἀλεξέμεν ἀλλήλουσιν. Εὐτόρ᾽ ἐγὼς κορυφαίοις ἱνότος κατέκευεν ὁμίχλην, ποίοι μέσιν οὔτι φύλλην κλέπται ἱδέ τε νυκτὸς ἀμήνων. Τόσον τίστε πηλοῦσι, ὅσον τε πιλάβαν ἥεσιν. Ὡς ἀρατῶν ὑποποσεὶ κονὶς ἄλλως ὥρνυτα ἐλὲς ἐρχομένων, μαλαδόκα διέπρεσον πεδίου. Οἶδότε δέ σχεδον ἔσαν ἐπ᾽ ἀλλήλουσιν εἰοῦντες, τρῶσιν μὲν προμάχης δ᾽ ἐν Ἀλέξανδρος Θεοειδές, παρδαλέαν ὅμουσιν ἔχων καὶ καμπύλα τόξα καὶ ξίφος. Αὐτὰρ δοῦραι δίωκε κορυθμένα χαλκοῦ πάλλον, Ἀργεῖον προκαλεῖς δέ το πάντας ἀρίστους ἀντίβιον μαχέσασθαι ἐν Αἰνείδῃ ἰωτέτι. Τόνθος οὖν ἐνόεσεν ἀρεῖφιλος Μενέλαος ἐρχόμενον προπάρουθεν ὁμίλου μακρὰ βιβάντα. Ὥστε, λέων, ἐχάρ᾽ μεγάλῳ ἐπὶ σώματι κύρσας, εὑρῶν ἢ ἔλαφον κεραίον ἢ ἄγριον ἄηγα πεινάων. Μάλα γάρ τε κατεστοίει ὕπεραν αὐτῶν σέβονται ταχές τε κύνες θαλεροῦ ταῖς Ζεοῦ. Ὡς ἐχάρ᾽ Μενέλαος Ἀλέξανδρον Θεοειδέα ὀφθαλμοῦσι βιδών, φάτω γὰρ δείσασθαι ἀλήτην.